점처럼 생긴 이 울퉁불퉁한 등짝, 근데 손가락으로 꾹 눌러보면 피부를 뚫고 새끼가 튀어나옵니다. 이름하여 수리남 두꺼비. 번식 방법이 거의 에일리언 수준인데요. 짝짓기를 하면 수컷이 100개 가까운 알을 암컷 등에 꾹꾹 박아 넣습니다. 그럼 며칠 뒤 등 피부가 부풀어 오르면서 알을 통째로 감싸버리죠. 등 전체가 벌집 같은 인큐베이터가 되는 겁니다. 근데 진짜 반전은 여기부터. 이 녀석들 물에서 헤엄치는 올챙이 시절이 없습니다. 등 속 자기만의 방에서 4개월을 미니어처 개구리로 다 자라버리죠. 그리고 때가 되면 방뚜껑이 열리면서 완성된 새끼들이 피부를 뚫고 뾱뾱 튀어나오죠. 나오자마자 혼자 헤엄쳐 사냥까지 시작합니다. 징그럽다고요? 사실 이 등짝은 수백 개의 방이 딸린 산부인과 병동이었죠.